선생님, 안녕하세요. 굶주림의 밤이 지나고 저는 이렇게 살아있습니다. 오늘은 겨울 자연관찰놀이 빙어 낚시를 준비했어요. 저도 가서 해본 적이 있는데 정말 재밌었어요. 요즘처럼 놀잇감이 절칠할 때 아주 좋은 놀이가 될 수 있을 것 같아서 열심히 준비해보았습니다. 이번에도 도안 보내드릴 건데요. 도안인 빙어 친구들이 있고요. 이 빙어 친구들은 앞뒤 도안 같이 만들어 두었어요. 앞뒤로 달아서 양면으로 사용하실 수 있어요. 빙어를 잡아서 바로 숯불구이 놀이도 해볼 수 있도록 화로와 노릇하게 구워진 빙어들, 그리고 같이 곁들일 채소들도 함께 준비했어요. 이 모든 도안 역시 한 번에 보내드릴 예정입니다. 더보기란에 신청 방법 있으니까 참고해주세요. 종종 신청 방법이 헷갈리셔서 도안을 못 받으시는 분들도 계시더라고요. 꼭 더보기란에 도안 신청 방법 자세히 읽어봐 주시고 꼭꼭 많은 분들이 받아가시길 바래요. 그럼 준비물 소개해 드릴게요.